বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আজকে আমরা ইফতারর একটা নতুন একটা ব্লগ করিয়ার ইনশাআল্লাহ। আজকে দেখাইমু আমরা কিতা কিতা ইফতার করলাম, কিতা কিতা বানানি অইলো, সকলতা দেখাইমু আপনারারে। তো এনজয় করবা ইনশাআল্লাহ। ইটা দেখতা পাররা চিকেন মেরিনেট করি রাখা অইছে, এগুলো মশলা টশলা দিয়া রাখা অইছে, এগুলো ওটার মাঝে হারাইবা, নায় নি? ওটা ফ্রাইয়ার মাঝে হারাইয়া, ওটার মাঝে হারাইয়া রাখবা, আধা ঘন্টা 45 মিনিট রাখলে অই যায়। খুব মজা অয় ইটা খাইতে। আমরা আরো খাইছি, আজকে নতুন করি আপনারারে দেখাইলাম। মশলা কিতা কিতা দেওয়া অইছে এগুলোর মাঝে? আচ্ছা, ইটা সকল তো মশলা দেওয়া অইছে। আলু চপ বানানি অইছে, ইটার ভিতরে আলু আছে, ডিম আছে, এরপরে ব্রেড ক্রাম দিয়া বানানি রাখা অইছে। দেখতা পাররা চানা ভাজা অইছে। আর যেটা যেটা অইবো ইনশাআল্লাহ সকলতা আপনারারে দেখাইমু কন্টিনিউ। এই মুহূর্তে চিকেন পাকোড়া অইবো। চিকেন পাকোড়ার লাগি পাউডার দেখতা পাররা, খুব সুন্দর, ইটা খুব tasty powder. Chicken পাকোড়ার লাগি দেখা যায় এখানের মাঝে আলু কাটিয়া রাখছইন। পিয়াজির লাগি পিয়াজ কাটা অইছে, ধইন্যা কাটা অইছে, ধইন্যা পাতা কাটা অইছে, মশলা রাখা অইছে। চিকেন পাকোড়ার লাগি দেখতা পাররা চিকেন ছোট ছোট করি কাটি কাটি রাখা অইছে। এগুলা এখন মশলা দেওয়া অইবো ওটার মাঝে। সব জাতের পাউডার, মরিচ, হলুদ, বাখর, সকলতা পাউডার দেওয়া অইছে। এগুলা এখন এগুলা আলুরে বয়েল করছইন না, আলুরে ফলি ফলি রাখা অইছে। কাঁচামরিচ, বাখর পাতা, পিয়াজ দেওয়া অইছে, এগুলারে মাখানি অইবো। এগুলো চিকেন পাকোড়া অইতো। মশলা টশলা দিলে এখানে পাউডার ওটা দেওয়া অইবো পাকোড়ার মাঝে। খুব টেস্টি অয় ইটা খাইতে। ইনশাআল্লাহ আমরা আজকে খাই সময় দেখাইমু। আজকে মজার ইফতার অইবো। এখন ও পাউডার ওটা ছাড়া অইছে। পাউডার ওটা ছাড়া অইছে। ইটা অইলো গিয়া ও পাউডার আপনারারে যেটা দেখাইছিলাম প্যাকেট, ওটা পাউডার, ইটা পাকোড়া powder, mix powder ইটা। এবলা পানি দিয়া লাড়া দেওয়া অইবো, লাড়া দিয়া মিক্স করা অইবো। সামান্য পানি দিবা, ইটা যার যার আন্দাজ মতো, খালি যে পাউডারটা কিতা অইতে অইবো, গুলতো করি। দেখতা পাররা মাখানি অই গেছে, খুব সুন্দর এগুলা, কত সুন্দর আটল আটল অইছে। খালি যেলা আপনারা কিতা ছাড়ইন, পিয়াজি ছাড়ইন, অমলা ছাড়া অইবো এগুলা। দেখাইমু ইনশাআল্লাহ ছাড়ি সময়। এখন দেখতা পাররা এখানে খিচুড়ি অইলো, খিচুড়ি তো বনি অইছে, খিচুড়ি অইলো। ইনশাআল্লাহ আর পাকোড়া ছাড়ি সময় আপনারারে দেখাইমু ইনশাআল্লাহ, কন্টিনিউ করমু। দেখতা পাররা পানির মাঝে তেল দেওয়া অইছে পাকোড়া ছাড়ার লাগি। এই মুহূর্তে আমরা চিকেনর পাকোড়া যেটা মাখাইছিলাম, ওটা ছাড়া অইবো। বিসমিল্লাহির রহমানির রহিম। চিকেনর পাকোড়াগুলা ছাড়া অইলে আস্তে আস্তে একটু স্লো তেল আগুন দিয়া আর কি আস্তে আস্তে বানি অইবো, যাতে চিকেনটা সিদ্ধ করি। ইটা খাইতে খুব টেস্টি। আমরা আরো খাইছি অনেক, একটু ছোট করি দিও তো ভিতরে অইবো বলা। তো এখন প্রায় 7টা বাজে, আমরা 8টা 3-ও বললে আজকে ইফতার। তো একটু আগে বানি অইলো পাকোড়াগুলা, কারণ পাকোড়া অইতে একটু টাইম লাগবো, আস্তে আস্তে অইবো। আর বাকিগুলা আমরা ইনশাল্লাহ ইফতারর আগে আমরা সকলতা কিতা করি, বানাই, কারণ অইছে গিয়া একটু গরম থাকলে ইফতারর আগে বানাইলে 7:30টার সময় এগুলা ছাড়ি দিলে অইবো। আর ইটারে আরো 5-10 মিনিটর ভিতরে ছাড়ি দেওয়া অইবো, কারণ ইটা টাইম লাগবো অইতে। আর 7টা লাগবে, তো সাইড লাগে, আর 7টা লাগে। ছোট করে দিও। জাগার লাইভলা অইতে থাকউক, ইনশাল্লাহ কন্টিনিউ দেখাইমু আপনারারে। হাসান মিয়া গেম খেলরা দেখতা পাররা বইয়া বইয়া, তাইন কন্টিনিউ। তান মাটিত বইয়া খেলরা, তান জাগা নাই উপরে। এই মুহূর্তে আমরা এগুনতরে একটু উল্টাইয়া দিমু, দেখা যাক, ভিতরে তো অইতে অইবো, দুইও সাইড অইতে অইবো, লাগে উল্টাইয়া দিলাম। সুন্দর করে। এখন আমরা ওটারে ছাড়িয়া, চিকেনটা ওটার মাঝে ছাড়িয়া, আর কিতা করমু? সব কিছু ছাড়ো, এক লগে অইবো, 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 উল্টাইয়া দিবি না, তুলবা, তুলবা। আর আইয়া এখন অন করিয়া রাখা অইবো। কত মিনিট দেওয়া অইছে? 20 মিনিট দেওয়া অইছে এটাতে। দেখতা পাররা মোটামুটি চিকেন পাকোড়াগুলো অইয়া আইছে। নামাইবার টাইম আইলে ইনশাল্লাহ নামাইলিমু আমরা। তো ভিতর অইতো, এর লাগি স্লোলি আস্তে আস্তে স্লো গ্যাসো করি অইতো অইবা, ভিতরটা যাতে অইতো। ওটা চিকেন পাকোড়ার মশলা সকলটা দেওয়া অইছে দিলা। এখন আবার উল্টাইয়া দেওয়া অইবো। এর মধ্যে নামানি অই যিবো, এগুলো অই গেছে। নামাইয়া টিস্যু তলে দিয়া আমরা রাখবো যাতে তেলটা নিজে। আর না দিলেও অইবো। খুব সুন্দর চিকেন পাকোড়া অইছে, খাইতেও আলহামদুলিল্লাহ লাগে, খুব টেস্টি অইবো, খুব স্মেলি অইছে। আলহামদুলিল্লাহ, আজকে একটা স্পেশাল সালাদ বানাইলাম। আমরা অবশ্য ডেইলি সালাদ থাকে একটা লগে, তো আমরা সালাদ ছাড়া অয় না, তো আজকে সালাদ স্পেশাল একটা বানাইলাম। তো সালাদটা প্রায় দিন আমিও বানাই, তাইনও বানায়, বাট প্রায় দিন আমিও বানাই সালাদ। আমার খাইতে খুব ভালা লাগে, এভরিডে আমরা সালাদ লাগে ইফতারের সময়। তো এর লাগি সালাদ আমরা ইফতারের ডেইলি একটা থাকে। কিতা কিতা দেই ইনশাল্লাহ আপনারারে আস্তে আস্তে দেখাইমু সকলটা। টমেটো দুইটা দিছি, পিয়াজ দিছি আধা খান, কাঁচামরিচ দিমু তিনটা, ধইন্যা দিমু, থুড়া লেমন দিমু চাইরটা। আমার সালাদ দেখতা পাররা আলহামদুলিল্লাহ রেডি অই গেছে। এখন থুড়া লবণ দিয়া মাখাইলিমু, লবণ বেশি না, 1 চিমটি লবণ দিছি। লবণ দিয়া আমরা সালাদ মাখাইলিমু, মাখাইয়া ইফতারের টাইম অই গেছে অলরেডি। খুব মজার সালাদ অয়। আমরা সালাদর মাঝে ধইন্যা দেই, লাল যে পিয়াজ যেটা, ওটা দেই, টমেটো দুইটা দেই, এরপরে আমরা ও দৌকাইনের মাঝে মাঝে কিতা দেওয়া আছে, ও লেমন দেওয়া আছে, লেম্বু। লেম্বুটা যেটা টোনার লেম্বু যেটা, ওটা দিলে খুব টেস্টি অয়, খুব ভালা একটা স্মেল অয়, ঘ্রাণ অয়। তো দেখতা পাররা সুন্দর একটা সালাদ অইছে, মাশাআল্লাহ। চিকেন দেখতা পারলা, ওটা যে আড়াইছিলাম, অই গেছে। ইফতারের সময় বার করমু, বার করিয়া ইনশাল্লাহ দেখাইমু নে। আলহামদুলিল্লাহ, আমরার ইফতার রেডি অই গেছে মোটামুটি। ইফতারের টাইম অই যার। তিলাওয়াত শুরু অই গেছে এখানে টিভির মাঝে। তিলাওয়াত অইলো। আর ইফতার রেডি, যে এটা চিকেন যে দেখাইছিলাম, আমরা ভরছিলাম, এটার মাঝে একটা খেজুর আছে, চানা আছে, আপনার সালাদ যে করছিলাম, সালাদ, চিকেন পাকোড়া, এটা অইলো গিয়া ডোনা কয় এটারে। বিরিয়ানি লওয়া অইলো আরো, বিরিয়ানি আর খিচুড়ি লওয়া অইলো, আইবো। পিয়াজি, এটা অইলো গিয়া আপনার আলু চপ, এটা অইলো গিয়া ওদের চিকেন পাকোড়া করছিলাম, ও চিকেন পাকোড়া। তো সালাদ আর খিচুড়ি এগুলো আইরো ইনশাল্লাহ। খিচুড়ি দুইটা আইছে, আরো আইরো। আমরা পাঁচজন। আজকে আমার হাসানে রোজা রাখছইন না, তাইন অবশ্য গত চাইরটা রাখছইন। আজকে তাইন একটু গলাত বেদনা কররা, তাইন আজকে রোজা রাখতা পারছইন না। আশা কররাম বাকি হকলটি তাইন রাখবা। খিচুড়িটা লাগের খুব টেস্টি অইছে, আলহামদুলিল্লাহ। নেক্সট ইনশাল্লাহ আপনারারে দেখাইমু কন্টিনিউ। আমরা ইফতার টাইম অই গেছে। জাজাকাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ, প্লেটও সকলতা লইলিছি। এখন বিসমিল্লাহ করি দিমু, আর টাইম অই গেছে। বিসমিল্লাহ কইয়া একটা খেজুর লইলাই। বিসমিল্লাহির রহমানির রহিম।